친구들 안녕 오늘 하루랑과 함께 할 말씀은 사랑은 오래 참고 사랑은 온유하며 쉬기하지 아니하며 사랑은 자랑하지 아니하며 교만하지 아니하며 고린도전서 13장 4절 말씀 아멘 한 번 더 사랑은 오래 참고 사랑은 온유하며 쉬기하지 아니하며 사랑은 자랑하지 아니하며 교만하지 아니하며 고린도전서 13장 4절 말씀 아멘 사랑은 아주 대단해 오래 참고 온유하며 쉬기하지 않고 자랑하지 않고 교만하지도 않대 친구들 모두 이 놀라운 사랑을 가슴 안에 품어보는 건 어떨까 사랑은 위대한 거야 내일 또 만나 안녕 가슴 함 wherever 안녕 81 样 다음 영상에서 만나요.